హాయ్ గాయ్స్, దిస్ ఇస్ వీరేంద్ర. వెల్కమ్ టు మై ఛానల్. గాయ్స్, ఈ రోజు మన వీడియో టాపిక్ వచ్చేసరికి స్టెబిలైజర్ గురించి. గాయ్స్, మనం స్టెబిలైజర్ అనేది ఎందుకు కొనాలి, అలాగే స్టెబిలైజర్ ఏ విధంగా ఉపయోగపడుతుంది, అలాగే నేను ఒక మైక్రోటెక్ స్టెబిలైజర్ అయితే అన్బాక్సింగ్ చేసి వీడియోలో మీకు ఫుల్ ఇన్ఫర్మేషన్ అయితే ప్రొవైడ్ చేస్తాను. ఇప్పుడే కనుక మన ఛానల్ చూసినట్లయితే మన ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. అలాగే ఫేస్బుక్ పేజ్ ని, ట్విట్టర్ పేజ్ ని ఫాలో కండి. మరిన్ని లేటెస్ట్ అప్డేట్ పొందగలరు. సలహాలు సందేహాలకైనా నేను వాట్సాప్ లో కూడా సంప్రదించవచ్చు. వీటి లింక్స్ వచ్చేసరికి కింద డిస్క్రిప్షన్ లో అయితే ప్రొవైడ్ చేశాను. గాయ్స్, మనం ముందు స్టెబిలైజర్ అసలు ఎందుకు తీసుకోవాలి అనుకుంటే, ఫస్ట్ స్టెబిలైజర్ వచ్చేసరికి మన డివైస్ ని కాపాడటం కోసం మనం అయితే స్టెబిలైజర్ అయితే తీసుకోవాలి. ఎలా కాపాడుతుంది అనే ఫస్ట్ విషయం వచ్చేసరికి మన పవర్ ఇన్పుట్ అయితే మనం ఏదైతే మనం డైరెక్ట్ ప్లగ్ సాకెట్ కి ఇస్తామో, ఈ ప్లగ్ సాకెట్స్ లో ప్రాబ్లం ఉన్నా, లేదా మనకి కరెంట్ అనేది అప్ అండ్ డౌన్స్ వస్తున్నా, లేదా మనకి వర్షాలు కురిసినప్పుడు మెరుపులు అలాంటివి వచ్చినా మీకు హై వోల్టేజ్ అనేది వస్తుంది. ఇలా హై వోల్టేజ్ అనేది వచ్చినప్పుడు మీ స్టెబిలైజర్ ఏదైతే ఉందో దాన్ని కరెంట్ అనేది స్టేబుల్ చేసి ఒక పర్టికులర్ రేంజ్ లో వోల్టేజ్ అయితే పంపించడమే దాని పని. దీంట్లో కొన్ని ఫీచర్స్ అయితే ఉంటాయి. మీకు ఆటో కట్ ఆఫ్ మోడ్ గానీ, స్మార్ట్ డిలే గానీ, హై వోల్టేజ్ ప్రొటెక్షన్ గానీ, ఇలాంటివన్నీ మీరు తీసుకునే ఏదైతే స్టెబిలైజర్ ఉందో దాంట్లో ఆప్షన్స్ అయితే మీరు చూసుకొని తీసుకోవాలి. ఫస్ట్ మనం రిఫ్రిజిరేటర్ సంబంధించిన స్టెబిలైజర్ గురించి మాట్లాడితే, మనం ఏదైతే మన రిఫ్రిజిరేటర్ కెపాసిటీ ఉంటుందో, అంటే మీకు 200 లీటర్స్, 150 లీటర్స్ అలాగా లీటర్స్ లెక్క రిఫ్రిజిరేటర్స్ అయితే ఉంటాయి కదా, 300 లీటర్స్ వరకు మీరు ఈ స్టెబిలైజర్ అయితే యూజ్ చేయొచ్చు. నేను బ్రాండ్స్ సజెస్ట్ చేయమంటే స్టెబిలైజర్స్ లో వీగార్డ్ ఒకటి, మైక్రోటెక్ ఒకటి నేనైతే సజెస్ట్ చేస్తాను. దీనికి వచ్చేసరికి మోడల్ EMR2013 అని ఉంటుంది. ఇది 1500 బిలో అయితే మీకు అవైలబిలిటీ ఉంది. ఈ స్టెబిలైజర్ గురించి మాట్లాడుకుంటే, ఇది వచ్చేసరికి బడ్జెట్ లో వస్తుంది. అలాగే దీంట్లో చాలా ఆప్షన్స్ అయితే ఉన్నాయి. ఫస్ట్ మనం చూసుకుంటే స్మార్ట్ టైం డిలే అని వస్తుంది. ఇది వచ్చేసరికి ఏంటంటే, స్టెబిలైజర్ ఏదైతే ఉందో ఆ స్టెబిలైజర్ అనేది స్విచ్ ఆన్ చేయగానే డైరెక్ట్ మీ డివైస్ కి అయితే పవర్ అయితే వెళ్దు. ఒక పర్టికులర్ ఒక టైం, అంటే 30 సెకండ్స్ అంత టైం అయితే తీసుకొని తర్వాత పవర్ అయితే వెళ్తుంది. అంటే మీకు అది ఏం చేస్తుందంటే పవర్ ని వెరిఫై చేస్తుంది అనమాట. అంటే కరెక్ట్ వోల్టేజ్ అయితే ఉందా, 230 వోల్టేజ్ అంతకన్నా ఎక్కువ వస్తుందా, తక్కువ వస్తుందా అనేది చూసుకొని ఆ తర్వాత మీకు అది పవర్ అయితే మీ డివైస్ కి అయితే పంపిస్తుంది. అందువల్ల ఏంటంటే మనకి ఒకవేళ ఎప్పుడన్నా కరెంట్ పోయి వచ్చింది అనుకోండి, వెంటనే ఎక్కువ పవర్ వెళ్తే మీ డివైస్ అయితే కాలిపోవడం అయితే జరుగుతుంది. ఎందుకంటే ఒక పర్టికులర్ రేంజ్ అనేది ఉంటుంది ప్రతి డివైస్ కి. సపోజ్ మనం ఇండియన్ కరెంట్ రేంజ్ వచ్చేసరికి 230 వోల్టేజ్ దాకే మీ డివైస్ అయితే సపోర్ట్ చేస్తాయి. అంత కాకుండా మీకు ఒకేసారి 300 వోల్టేజ్ ఇచ్చారనుకోండి, ఖచ్చితంగా మీ డివైస్ అయితే ఖరాబ్ అవుతాయి. మీకు స్టెబిలైజర్ అయితే ఏం చేస్తుందంటే, ఈ హై వోల్టేజ్ వచ్చినప్పుడు దాన్ని అక్కడే డివైస్ లోనే, అంటే స్టెబిలైజర్ లోనే ఆపేసి మీ డివైస్ కి ఎంత కావాలో అంతే పంపిస్తుంది. దీంట్లో ఆటో కటిఫ్ ఉంటే ఏంటంటే, మనకి ఉరువులు, మెరుపులు అలాంటివి ఒకేసారి వచ్చినాయి అనుకోండి, మీకు 230 వోల్టేజ్ కన్నా హై వోల్టేజ్ వస్తుంది. అంటే మీకు ఒకేసారి 1000 వోల్టేజ్ అలాంటి కన్నా ఎక్కువ వస్తుంది. అలాంటప్పుడు ఏంటంటే ఈ ఆటో కటిఫ్ మోడ్ అయితే ఆన్ అవుతుంది. అంటే ఒకసారి మీ పవర్ని అయితే కట్ చేసేస్తుంది, అసలు డివైస్కి వెళ్లకుండా. అలా చేస్తే మీ డివైస్ అయితే ప్రొటెక్ట్ చేసినట్టు. మీరు 30,000, 40,000, 50,000 ఇలా ఇంత ప్రైస్ అయితే ఖర్చు పెట్టి మీ డివైస్ కొంటారు, కానీ ఒక 2,000, 3,000 పెట్టి స్టెబిలైజర్ కొనడానికి అయితే ఆలోచిస్తారు. స్టెబిలైజర్ ఉండటం వల్ల మనకి చాలా బెనిఫిట్స్ అయితే ఉంటాయి. మీరు ఆప్షన్స్ అయితే చూసుకోండి. అంటే స్మార్ట్ డిలే కానీ, ఆటో కటిఫ్ మోడ్ కానీ, ఇలాంటివి చాలా ఉంటాయి ఆప్షన్స్ అయితే. నాకు తెలిసినవి కొన్ని చెప్పాను మీకు. లో టు హై ప్రొటెక్షన్ కానీ ఇంకా చాలా ఆప్షన్స్ అయితే దీంట్లో ఉన్నాయి. నాకు బెటర్ అనిపించి ఈ మోడల్ అయితే తీసుకున్నాను. చూడటానికి అయితే ఏం లేదు, నేనైతే అన్బాక్సింగ్ కూడా పెద్ద గొప్పగా అయితే ఏం చేయట్లేదు. జస్ట్ మీకు ఒక యూజర్ మాన్యువల్ అయితే ఉంది. ఈ యూజర్ మాన్యువల్ లో మనకి ఎంత యాంపియర్స్ తీసుకోవాలి అంటే నెక్స్ట్ మోడల్స్ కూడా ఇక్కడ చూపించారనమాట. 300 లీటర్స్ వరకు ఇప్పుడు 2 యాంపియర్ అయితే తీసుకోవాలి. 600 లీటర్స్ వరకు రిఫ్రిజిరేటర్స్ అయితే ఉన్నాయనుకోండి, అప్పుడు మీరు 4 యాంపియర్ అవుట్పుట్ ఉన్న స్టెబిలైజర్ అయితే తీసుకోవాలి. గాయస్, మీరు మోడల్స్ చూసుకొని తీసుకోండి. అంటే మీ రిఫ్రిజిరేటర్స్ ఎన్ని లీటర్స్ అయితే దాన్ని బట్టి అయితే స్టెబిలైజర్ అయితే తీసుకోండి. గాయస్, ఇంకా ఓపెన్ చేస్తే బాక్స్ లో స్టెబిలైజర్ అయితే ఒకటే ఉంది. మంచి డీసెంట్ ప్యాకింగ్ అయితే ఉంది. మీకు ఇక్కడ కలర్ అయితే చూడొచ్చు, ఇది రెడ్ కలర్ అయితే వచ్చింది. ఇప్పుడు బాక్స్ అయితే పక్క పెట్టేద్దాం. ఫ్రంట్ సైడ్ వచ్చేసరికి ఎనర్జీ ఎఫిషియెంట్ ఆటోమేటిక్ వోల్టేజ్ స్టెబిలైజర్ అని చెప్పేసి ఇక్కడ అయితే మెన్షన్ చేశారు. అలాగే ఇక్కడ లైట్ ఇండికేటర్స్ అయితే 2 ఉన్నాయి, ఇన్పుట్ అవుట్పుట్. అంటే మీకు ఏదైతే మన ప్లగ్ లో పెట్టినప్పుడు ఒక లైట్ వెలుగుతుంది, మన రిఫ్రిజిరేటర్ ప్లగ్ అయితే బ్యాక్ సైడ్ పెట్టుకోవడానికి అయితే ఉంటుంది, ఇక్కడ పెడితే ఇంకోటి అయితే వెలుగుతుంది. అలాగే వెంటిలేషన్ కి పైన గ్రిల్స్ అయితే ఇచ్చారు. మీకు స్టెబిలైజర్ అనేది పవర్ ని కంట్రోల్ చేస్తుంది కాబట్టి కొంచెం హీట్ అయితే జనరేట్ చేస్తుంది. సో
బాటంలో వచ్చేసరికి ఎటువంటి ఫుడ్ ప్యాడ్స్ అయితే ఇవ్వలేదు, కానీ ప్లాస్టిక్ లోనే చిన్న బంప్స్ అయితే ఇచ్చారు. కొంచెం హెవీగానే ఉంది, నాకు తెలిసి ఒక 2 kgs దాకా ఉంటుంది. పైన వచ్చేసరికి మైక్రోటెక్ లోగో అయితే చూడొచ్చు. ఈ స్టెబిలైజర్స్ లో మనం చూపించే పెద్ద ఏమి ఉండదు, ఒక ప్లగ్, ఒక సాకెట్. మనం దీంట్లో ఫీచర్స్ అనే మనం చూసుకోవాలి. స్టెబిలైజర్ వచ్చేసరికి మా రిఫ్రిజిరేటర్ కి అయితే కనెక్ట్ చేశాను. దీని ప్లగ్ వచ్చేసరికి డైరెక్ట్ పవర్ పాయింట్ లో అయితే కనెక్ట్ చేశాను. అలాగే బ్యాక్ సైడ్ వచ్చేసరికి రిఫ్రిజిరేటర్ ప్లగ్ అయితే కనెక్ట్ చేశాను. మీకు పైన ఇండికేటర్స్ అయితే చూడొచ్చు. ఫ్రంట్ సైడ్ లో మెయిన్స్ లైట్ వెలిగింది, అలాగే అవుట్పుట్ లైట్ అయితే వెలిగింది. పవర్ సేవింగ్ కి అలాగే మన రిఫ్రిజిరేటర్ ప్రొటెక్షన్ కి బెస్ట్ స్టెబిలైజర్ అనుకోవచ్చు ఇది. గాయస్ రీసెంట్ గా తీసుకున్న రిఫ్రిజిరేటర్ కి అయితే ఇది కనెక్ట్ చేసాం. అలాగే దీంట్లో ఆల్రెడీ స్టెబిలైజర్ మోడ్ అయితే ఉంది, కానీ ఎందుకైనా మంచిది ఇక్కడ పవర్ అయితే ఎక్కువ కట్ అవుతూ ఉంటుంది, అంటే మీకు పవర్ పోతూ ఉంటుంది వస్తూ ఉంటుంది. సో అందుకే ఎందుకులే అని చెప్పేసి ప్రొటెక్షన్ కోసం మీకు 1500లో బాగానే ఉందని చెప్పేసి ఈ స్టెబిలైజర్ని అయితే తీసుకోవడం అయితే జరిగింది. ఈ వీడియోకి నాకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, నా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్.